މިއަދުގެ ކުރިއަށް އޮތް މެޗުގެ ބައްދަލުކުރާނީ ކޮކޯކޯ ޓީމާ ކިނބިދޫ ސްކޫލް ޓީމާ. ރެފްރީގެ ކަށިގަނޑުގެ އިޝާރާތުން ކުޅުންތެރިން ދަނޑަށް އެރުމަށް ސަލާމް ކޮށްލުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން އެދިލުމަށް. މި މެޗުގެ މިއަދުގެ ދެވަނަ މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ފެނަކަ ސްޓޭޝަން މެނޭޖަރ އަލްފާޟިލް އާދިލް މުޙައްމަދު. އާދިލް މުޙައްމަދުގެ އަރިހުން އަޅުގަނޑު ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާމް ކޮށްލުމަށް ދަންނަވަން. ކުޅި ބެލުންތެރިންގެ ހާއްސަ ސަމާލުކަމަށް ދަންނަވަން. ދަނޑު ހަޑިވާ ޒާތުގެ ކުނި އެއްވެސް ބޭފުޅަކު އެއްވެސް ބާވަތެއްގެ ކުންޏެއް ދަނޑަށް އެޅުމަކީ މަނާކަމެއް. ކުނި އެޅުމަށްޓަކާ ދަނޑުގެ ދެފަރާތުގަ ޑަސްބިން ވާނެ. ކޮންމެ ބޭފުޅަކުވެސް ކުނި އެޅުމަށް ޖެހޭ ޑަސްބިންއަށް. ދަނޑަށް ކުނި އެޅުމަކީ މަނާކަމެއް. ކުޅި ބެލުންތެރިންގެ ސަމާލުކަމަށް، އެއްވެސް ބޭފުޅަކު ދަނޑަށް ކުނި އެޅުމަކީ މަނާކަމެއް. ދަނޑު ސާފުކޮށް ބޭއްވުމަށް ހުރިހާ ބޭފުޅުން ސަމާލުކަން ދިނުމަށް ދަންނަވަން. ދަނޑުގެ ދެކުނު ފަރާތުގަ މިތިބީ ސްކޫލް ޓީމް. ދަނޑުގެ އުތުރު ފަރާތުގަ ޓީމް ކޮކޯކޯ. ދެވަނަ މެޗު ފެށުމަށްޓަކާ ބޯޅަ މިހާރު ވަނީ މެދުރޮނގު ބާއްވާލައިފަ. 22 ނަންބަރު ކޮއްޓާލާ ބޯޅަ ޖާދުލޯޔަށް. ޖާދުލޯ ބްރޯޔަށް، އަނެއްކާ ޖާދުލޯޔަށް. އަސްވީން. ޖާދުލޯ. ބްރޯއަށް ބޯޅަ ލިބޭތޯ ބެލި ނަމަ ނުލިބުނު. ބޯޅަ ކޮށްޓައިލުން ބޭރުގަ. ކިރިޔާ ބޯޅަ ބޭރަށް. މޯޑު ދެފަހަރަށް ތި ގުޅި، ދެފަހަރަށް. ކީޕަރު ނިޔާޒް ބޯޅަ މަޑުމަޑު ކުރިއަށް މިދަނީ. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. އަސްވީން. ކުޅެފައި މި އަންނަނީ. ބައިންދާ މަޑުމަޑު ކުރިއަށް ފޮނުވާލިތަ ބަލަނީ. ބްރޯ. ބްރޯ އަނެއްކާ އަސްވީނަށް. ހާލިސް. ޖޭޑު. އަބްޅޯ ދެފަހަރަށް ގުޅިފަ ތިހިރީމަ ފޯނަށް. އުބޭ. ހާލިސް، މޯޑު. މޯޑަށް ހާލިސްއަށް ދެވުނު ބޯޅަ މިދިޔައީ އިރުމަތި ފަރާތުން ބޭރަށް. ދެފަހަރަށް ގުޅިފަ. މޯޑު މަޑުމަޑު ކުރިއަށް ރަމީޒު. ރަމީޒު އަނެއްކާ މޯޑަށް. މޯޑު ރަމީޒު. ރަމީޒު ފޮނުވާލި ބޯޅަ ނިޔާޒަށް މިދިޔައީ، ގޯލްކީޕަރ ނިޔާޒް. މޯޑު. މޯޑު އަނެއްކާ ރަމީޒަށް ދިން ބޯޅަ ރަމީޒް ފައިގަން ޖެހި މިދިޔައީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް. ބޯޅަ އެއްލަން މިދަނީ ބުރޯ. މަޑުމަޑު ބާއްވާ ފޮނުވާލީ އަސްވީނަށް. އަސްވީން ޖާންލޯ. ޖާންލޯ ހާލިސަށް. އެހެންނަމަވެސް ބޯޅަ ފައިގަ ޖެހި ގޮތުން ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. މިހާރު ބޯޅަ މިވަނީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް. ބޯޅަ މިހާރު މިވަނީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް ބޯޅަ ކުރިއަށް ފޮނުވާލީ މޯޑް. ސްކޫލް ޓީމްގެ މޯޑް. ޖާންލޯ، ޖާންލޯ. ޖާންލޯ މަޑުމަޑު ބޯޅަ ގެންދަނީ. ރަމީޒް، ރަމީޒް މޯޑަށް ފޮނުވާލި ބޯޅަ ފައިގަ ޖެހި މިދިޔައީ ބޭރަށް. ފައިގަ ޖެހިލާ މިދިޔައީ ބޭރަށް. ޖާންލޯ. ހާލިސަށް. ޖާންލޯ. ސްވިން. ބްރޯ. ބްރޯ މަޑުމަޑުން ގެންދަނީ ބޯޅަ. ބްރޯ ކޮންޓްރޯލް ކޮށްލާ ބޯޅަ. ބޯޅަ ނެގޭ ރެފްރީ އަނެއްކޮޅަށް ބޯޅަ މީމަ. ބޯޅަ ރަމީޒް ކުރިއަށް ފޮނުވާލީ. ރަމީޒް ފޮނުވާލި ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް އަނެއްކާވެސް. ބްރޯ މަޑުމަޑުން ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށް މަސައްކަތް މިކުރަނީ. ޖާންލޯ ބޯޅަ ފޮނުވާލީ، ޖާންލޯ މަޑުމަޑުން ކުރިއަށް ގެންދަނީ. ހާލިސަށް. އަދި ޖާންލޯ. ޖާންލޯ ގޯލާ ދިމާއަށް ޖެހި ނަމަވެސް މިދިޔައީ ބޭރަށް. ބްރޯ ކޮންޓްރޯލް ކޮށްފަ ގެންދެވޭތޯ ބެލި ނަމަވެސް ރަމީޒް ދިފާއު ކޮށްފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ބްރޯ، ބްރޯ މަޑުމަޑުން ޖާންލޯ ޖައްސާލީ. ޖާންލޯ ޖައްސާލީ އަސްވީނަށް. އަސްވީން ކައިރި މޯޑު. ރަމީޒް، ރަމީޒް، ރަމީޒް. ބޯޅަ މިއޮތީ އަނެއްކާވެސް ބޯޅަ ބޭރުވެފަ. ރަމީޒް ގޯލަށް ޖެހޭތޯ ބެލި އެހެންނަމަވެސް ގޯލަށް ޖެހޭތޯ ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ފޮނުވާލީ މަޑުމަޑުން. ގައްދަ ފޮނުވާލި ބޯޅަ މޯޑު. މޯޑު ލަސާނަ ރަމީޒު. ރަމީޒު ދިޔަ ބޯޅަ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން މިއޮތީ ބޯޅަ ބޭރަށް ގޮސް. އެ ލިބުނީ ކޮކޯ ޓީމަށް. އަސްވީން ޖާންލޯއަށް. ސައުދުލޯ. ސައުދުލޯ ގޯލާ ދިމާއަށް ޖެހި ނަމަވެސް ދަނޑަކަށް ވާގޮތުން މި ކޯނަރަކަށް މިދިޔައީ. ބޯޅަ ކުޅުންތެރިންގެ ފައިގަ ޖެހި ބޯޅަ މިއޮތީ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް. އަސްވީން ބޯޅަ މެއްލާ ބޯޅަ ކުރިއަށް ފޮނުވާލީ. އަސްވީން ފޮނުވާލި ބޯޅަ ސައުދުގެ ފައިގަ ޖެހި އަނެއްކާވެސް މިއޮތީ ބޭރުވެފަ ހުޅަނގު ފަރާތުން. ސައުދު. ޖުމާން. އަސްވީން. ޖާދުލޯއަށް. ޖާދުލޯ އަސްވީން ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ އެހެންނަމަވެސް ގޯލާ ސީދާ ވާގޮތެއް ނުވި. ރަމީޒް އުބޭ ޖެއްސި އެހެންނަމަވެސް އުބޭ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަސްވީން. އަސްވީން ލީޑަރ. ޚާލިދު. ޖާދުލޯ ކޮންޓްރޯލް ކޮށްފަ. ސައުދުލޯއަށް. ސައުދުލޯ ކާރީގަ ޣައްސާން އެބަހުރި، އެންމެ ފޮނުވާލެވި ކަށަވަރު ފަރާތުން ބޯޅަ ބޭރުވެފަ. މިއަދު މޫސުން ވެސް ވަނީ ވަރަށް ގޯސްކޮށް، ވިއްސާރަ ދުވަހެއް މިއަދަކީ. ޚާލިދު، ޚާލިދު. އަނެއްކާ 40 ބޯޅަ މަޑުމަޑުން މި ޖައްސާލީ. ބޯޅަ އަލިކޮށް ބޯޅަ ހިފާ. ކީޕަރު އަލިކޮށް ބޯޅަ ހިފީ. ސައުދުލޯ، ޖާދުލޯ. ޖާދުލޯ އަސްވީނަށް. އަސްވީން ހާރިޝަށް. ޖާދުލޯއަށް. ބޯޅަ މި ލިބުނީ. އަވަހަށް ބޯޅަ ޖެހުނީ. ޚާލިދު. ސައުދުލޯއަށް. ޖުމާން، ޖުމާން ރަމީޒު. ޖުމާން ކުރިއަށް ފޮނުވާލަމުން މި ބޯޅަ ޖެހެނީ. ރެފްރީ ކަތިގަންނަ އަނިޔާވީ ކަމަށް އުފާކުރުން. ފައުލެއް. އަޝްވިން. އަޝްވިން ބޯޅަ ފޮނުވާލީ ކުރިއަށް. ކުރިއަށް ފޮނުވާލީ ޖާދުލޯ، ބަނޑުން ކާރި ޖާދުލޯ ބޯޅަ ޖައްސާލީ އަޝްވިން، އަނެއްކާ އަޝްވިން ބޯޅަ. ކާރި ބޯޅަ ޖެހުމެއް ތިޔަ ކަށަވަރު ފަރާތުން ބޯޅަ ބޭރުކޮށް. ކޯނަރ މި ނަގަނީ ސައުދުލޯ. ސައުދުލޯ. ނޭ ކޯނަރ އަނެއްކާ ރަމީޒު ބޮލުގަ ޖެހުމެއް ތި ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސް. މިފަހަރު ފޮނުވާލަނީ ޖާދުލޯ. ޖާދުލޯ ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި މިއޮތީ ދެކުނު ފަރާތުން ބޯޅަ ބޭރަށް ގޮސް. ކީޕަރު ބޯޅަ ވިއްލި ކުރިއަށް. ޖާދުލޯ، ޖާދުލޯ. ޣައްސާނަށް ރަނގަޅު ފުރުސަތެއް ލިބި އެންމެ ގޯލާ ޝިކާރަ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް. ޣައްސާނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބުނީ. އަލިކޮޅު ބޯޅަ މަޑުމަޑުން ޖައްސާލީ ޖާދުލޯ. ޖާދުލޯ މަޑުމަޑުން ބޯޅަ ގެނެސް. ޚާލިދަށް. ޚާލިދު ސައުދުލޯ، ސައުދުލޯ ޖާދުލޯ. ޖާދުލޯ. ފައުލެއް ކަމަށް ރެފްރީ ދައްކާ، ފައުލެއް ކަމަށް ރަމީޒު. ރަމީޒު ކުރި ފައުލެއް ކަމަށް ދައްކާވި. މިހާރު ރެފްރީގެ ޖަވާބު މިވަނީ ކޮކޯކޯ ޓީމަށް ލިބިފަ. ބޯޅަ ޖަހަން މިދަނީ ޖާދުލޯ 9 ނަންބަރު. ފޮނުވާލަނީ ގޯލާ ދިމާއަށް، ޖާދުލޯ ފަހަރަކު ހަމަ ދިފާއީ ކުޅުންތެރިންގެ ފައިގަ ޖެހިފަ ބޯޅަ ގޯލާ ދިމާއަށް ދާ ގޮތެއް ނުވި. އަޝްވިން. ވަރަށް ހުޝިޔާރުކަމާއެކު ގޯލަށް ޖެހި ބޯޅައެއް އަތުން އެހާ ބޭރަށް ފޮނުވާލީ. ވަރަށް ފޯރިގަދަ ކުޅުމެއް. ރަމީޒު ކުޅުމުގެ ރަމީޒު ޖުމާނަށް. ޖުމާން ރަމީޒަށް. ޖުމާން ޣައްސާނަށް. ޣައްސާން ބޯޅަ ރަމީޒު. އުބޭ. ޣައްސާން. ރަމީޒަށް. ރަމީޒު ޖުމާނަށް. ޖުމާން ގޯލާ ދިމާއަށް ޖެހި އެހެންނަމަވެސް ގޯލާ ސީދާވާގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ ގޯލުގެ ފަރާތުން ބޭރަށް. ކުޅުންތެރިން ބަދަލުކޮށްފި ކޮކޯކޯ ޓީމުން. އަލަށް މިއެރި ކުޅުންތެރިޔަކީ ގްރޭޑު ހަސަން. 14 ނަންބަރު ހަސަން. ގްރޭޑު. ޖާދުލޯ. ޖާދުލޯ. އާލިޝާ. ޖާދުލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރަމީޒު ބޯޅަ ދިފާއުކޮށްފަ މިއޮތީ. ދިފާއުކުރި ބޯޅަ މި ދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ޖެފް ކުރިއަށް ބޯޅަ ފޮނުވާލި، ޖާދުލޯ ފޮނުވާލި ބޯޅަ. އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ މިހާރު މިވަނީ ހުޅަނގު ފަރާތު ބޯޅަ ބޭރަށް ގޮސް. ބޯޅަ ޖަލާލު ހެމީމަ އެއްލާ މި ގެންދަނީ ބޯޅަ. ބޯޅަ މަތި ބާވާ ރޮނގު މަތީގަ ޖޭޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ބޯޅަ ފޮނުވާލި ގޯލު ޖެހޭ ގޮތެއް ނުވި ހެން ބޭރަށް މިދި. ކީޕަރު ނަގާ ބޯޅަ އެއްލާފި. ކީޕަރު ބޯޅަ އަދި ބޯޅަ ހިފާފި. ތްރެޑު، ތްރެޑު ކާރިގައި ރަމީޒު. ތްރެޑު ބޯޅަ ގެންދެވޭ ގޮތެއް ނުވި. އަދި ބޯޅަ ނަގާފި. ޖާދުލޯ ބޯޅަ ފޮނުވާލި. ޖާދުލޯ ބޯޅަ ކުރިއަށް ގެންދަނީ ޖާދުލޯ ކާރިގަ. ދެ ކުޅުންތެރިން ތިބީ. ތްރެޑު، ތްރެޑު ބޯޅަ ނޭބެއްޖެ، ކީޕަރު ނޭބެއްޖެ ނަމަވެސް އަތުގަ ޖެހޭ ގޮތެއް ނުވި، ދޭ ދޭތެރެއިން ބޯޅަ މިދިޔަ ބޭރަށް. ބޯޅަ މިހާރު މިއޮތީ ގޯލް ކައިރިން ބޭރު. ކުޅުމުގެ ތެރެއިން ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލި ސަޑު. އަދި ލައްސާނަ. ނަމަވެސް ލައްސާން ދިޔަ ބޯޅަ މިދިޔައީ ބޭރަށް. މިފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި ޖާދުލޯ. ޖާދުލޯ ފޮނުވާލި ބޯޅަ. ތްރެޑަށް. ތްރެޑަށް. ސާދަންދަރު. ރަނގަޅު ދަނޑެއް ޖަހާނެ ފުރުސަތެއް ލިބުނު ނަމަވެސް ޖެހޭ ގޮތެއް ނުވި. ސަޑޭ ވަރަށް ރީތިކޮށް ޖެހި ބޯޅައެއް ގޯލެއް ކާމިޔާބު. ސްކޫލް ޓީމް މި ޖެހި ލަނޑު. ވަރަށް ރީތި ލަނޑެއް. ކުޑޯ ޓީމު ޖާދުލޯ. ޖާދުލޯ ހަސަންއަށް. ހަސަން ހާރިސްއަށް. ސަޑިއްކޮ ކުރިއަށް ގެންދަނީ. ސަޑިއްކޮ ވަރަށް ރީތި ކުޅުމަކަށް. ރަމީޒު. ރަމީޒު ގޯލެއް ޖެހި އެހެންނަމަވެސް ކުޅުންތެރިއެއްގެ ގަޔަށް ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ރަމީޒު ބޯޅަ މަޑުމަޑުން ލަސާނަ ޖައްސާލަން ނޫނީ އެހެންނަމަވެސް ލަސާނަކަށް ބޯޅަ ނުލިބި ދިޔައީ. ކީޕަރު އެއްކޮޅުން، ބޯޅަ މިދިޔައީ ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރަށް. ބޯޅަ ބާއްވާފަ ނިޔާޒު ބޯޅަ އެއްލާ މަޑުމަޑުން އެއްލި ބޯޅަ ހާރިސަށް. ކޮނޑުގަ އެއްލާގެ ފައުލެއް މި ދައްކަނީ. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ޖުމާން. އަނެއްކާވެސް ކޯނަރަކަށް މިދިޔައީ. އަސްލީމް ފައިގަ ޖައްސާ ބޯޅަ ފޮނުވާލީމަ ކޯނަރަކަށް މިދިޔަ ބޯޅަ. ރަމީޒް ކޮންޓްރޯލް ކުރެވޭތޯ ބެލީ. ރަމީޒް ޖުމާން. ޖުމާން ރަމީޒަށް ބޯޅަ ޖައްސާލި. އަނެއްކާ ޒުމާނަށް. ޒުމާން ސަޑިއްކެ. ސަޑިއްކެ. ސަޑިއްކެ ދިޔަ ބޯޅަ ޣައްސާނަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ޣައްސާން ފައި ބޯޅަ ޖެހި މިވަނީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. އަސްވިން، އަސްވިން ފޮނުވާލި ބޯޅަ ބޮލުން ކޮންޓްރޯލް ކޮށްލާ. އަލިކޮ، ގޯލްކީޕަރ އަލިކޮ އެ ބޯޅަ. ޑާކް ބޯއި. ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށްޓަކާ އަސްވިން މިރިއަށް. އަސްވިން ޖެއްސި ބޯޅަ ޖާދުލާ ކޮންޓްރޯލް ކޮށްފަ. ރަމީޒް ފަޔަށް ޖެހުނު ބޯޅަ މިއީ ހުޅަނގު ފަރާތުން ބޭރަށް. އެއްލުން މި ކުރިއަށް ފޮނުވާލުމަށް މިވަނީ ކޮކޯކޯއަށް ލިބިފަ. މިހާރުގެ ސްކޯއަކީ ކޮމިޓީ ރަނގަޅަށް އެއްލަނޑު ވަރަށް ރީތި ލަނޑެއް ހަސަން ކާމިޔާބު ކޮށްދިނީ. ޒުމާނަށް، ރަމީޒް ޖެހި ބޯޅަ ޒުމާނަށް، ޒުމާން ރަމީޒަށް. ސަޑިއްކެ، ހަސަން، ޖޭޑު. އާލިސާ ވަރަށް މައްޗަށް ރީތިކޮށް ވައްޓާލި ބޯޅަ. ކީޕަރ އަލިކޮ ވަރަށް ބާރަށް ދުވެފައި ވާދެ. ހާލިސް. ހާލިސް އަސްވިނަށް. އަސްވިން ބޯޅަ ދުރާ ޖެހި ބޯޅަ. ނިޔާޒު ބޯޅަ ހިފާފި. ހިފާ ރަމީޒަށް މިއަދު ރަމީޒް މަޑުން ކުރިއަށް މިގެންދަނީ. ސަޑިއްކެ އަނެއްކާ ސަޑިއްކެ ލިބިއްޖެ. ސަޑިއްކެ ރަމީޒަށް. ގޯލް ގޯލާ ދިމާ ޖަހާލި. ކުޑަދާގަނޑަށް މި ޖެހުނީ. އެހެންނަމަވެސް ގޯލްގެ އަރިމަތިން މިދިޔަ ވަރަށް ރީތި ބޯޅައެއް ޖަހާނެ ފުރުސަތު ލިބިފަ މިދިޔައީ. އެހެންނަމަވެސް އަރިމަތިން ބޯޅަ ޖާދުލާ ފަޔަށް ޖެހުނު ބޯޅަ މިހާރު މަތީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮއްސަ. ޒުމާން ބޯޅަ މި ޒުމާން. ޒުމާން ޣައްސާނަށް، އަނެއްކާ ޒުމާނަށް، ޒުމާން ރަމީޒަށް، ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ސަޑިއްކެ ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑުން މި ގެންދަނީ. އަނެއްކާ ރަމީޒް، ރަމީޒް. ޒުމާނަށް ބޯޅަ ލިބިއްޖެ ޒުމާނަށް. އަޝްވިން. ބޯޅަ ބާބާ އަޝްވިން ފޮނުވާނީ ކުރިއަށް މަޑުމަޑުން. ޖާދުލާޔަށް. އަޝްވިން މަޑުމަޑުން ބޯޅަ ކުރިއަށް ފޮނުވާ މިދަނީ. ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރު ބޯޅަ. އަޝްވިން ދިން ބޯޅަ މިދިޔައީ ގޯލް ކައިރި ހުޅަނގު ފަރާތުން ބޭރަށް. ކީޕަރ ނިޔާޒް ބޯޅަ އެއްލާފި ކުރިއަށް. ބޯޅަ ޖެހުނުތާ ސަޑިއްކެއާ ހާލިސް. އެހެންނަމަވެސް ބޯޅަ މިވީ ބޭރު. ފުރަތަމަ ހާފް ނިމުނީ ރެފްރީ ކަނޑާއެކު އަންގާފި. މިއަދުގެ މި މެޗުގެ ފުރަތަމަ ހާފް މިހާ ހިސާބަށް ނިމުނީ. މިއަދުގެ ސްކޯއަކީ ކޮންމެ ބަޔަކަށް ވެސް މިވަނީ އެއްލަނޑު ކާމިޔާބު ކުރެވިފަ. މިއަދުގެ މި މެޗުގެ ދެވަނަ ހާފުގަ ދަނޑުގެ އުތުރު ފަރާތުގަ މިތިބީ ކޭއެސްއެޗްސީ، ދެކުނު ފަރާތުގަ ކޮކޯކޯ. ރެފްރީގެ ކަށިގަނޑާއެކު މިއަދުގެ މި މެޗުގެ ދެވަނަ ހާފް ފެށުމަށް ކުޅުންތެރިން ދަނޑަށް އެރުމަށް އިޝާރާތް ކުރައްވައިފި. މިހާރު ދަނޑުގެ ދެކުނު ފަރާތުގަ މިތިބީ ކޮކޯކޯ ޓީމު. ދަނޑުގެ އުތުރު ފަރާތުގަ މިތިބީ ކޭއެސްއެޗްސީ. ކޮންމެ ބަޔަކަސް މިހާރު މިވަނީ އެއްލަނޑު ކާމިޔާބު ކުރެވިފަ. ރެފްރީ ކަށިގަނޑަށް ކުޅުން ފެށިގެން މިދިޔައީ. ރަމީޒް ފޮނުވާލި ބޯޅަ މޯޑަށް. މޯޑް، ސައުދު ހުސްވެގެން އެއްލި ބޯޅަ ގޯލް ޕެނަލްޓީ ތެރޭ. އެހެން ނަމަވެސް ގޯލާ ސީދާ ވާގޮތަށް ވަރަށް ކައިރި މިދިޔައީ. ހާރިސް. ހާރިސް. އަސްވީނަށް، އަސްވީން ޖާދުލޯއަށް. ޖާދުލޯ އަނެއްކާވެސް ހާރިސްއަށް. ޖާދުލޯ މަޑުމަޑުން ބޯޅަ ހާރިސްއަށް ސައިބޯޅަ ކޮށްޓާލާފަ ބޯޅަ ކުރިއަށް ގެންދެވޭތޯ ބެލި. އެހެން ނަމަވެސް ތިން ކުޅުން ހަތަރު. އަސްވީން، އަސްވީން ގޯލަށް ޖަހާލި، ޖަހާލި. ގޯލް ވަންނަ ގޮތަށް ނެތި. ޖާދުލޯ ކިރިޔާ ހަމަ ދިޔަ ބޯޅަ ގޯލަށް ނުވަދެވި. ވަރަށް ކައިރި ގޯލް. އެހެން ނަމަވެސް ވަންނަ ގޮތެއް ނުވި. ކީޕަރު ބޯޅަ ކޮންޓްރޯލްކޮށް މަތަކޮށް ފޮނުވާލި ބޯޅަ މިހާރު މިވަނީ ކުރިމަތީ ފަރާތުން ބޭރަށް ގޮއްސަ. ޖާދުލޯ ކުރިން ފޮނުވާލީ. ފޮނުވާލި ބޯޅަ ގޯލަށް ވަދެގެން އަނެއްކާވެސް މިވަނީ ކޮކޯކޯ ޓީމު ކާމިޔާބުކޮށްފަ ލަނޑެއް. ޖާދުލޯ ވަރަށް ރީތިކޮށް ފޮނުވާލި ބޯޅައެއް. ބޭރަށް ދިޔަ ބޯޅައެއް. އެހެންނަމަ ޖާދުލޯ މިވަނީ ކާމިޔާބުކޮށްފަ. މިހާރު މިވަނީ ކޮކޯކޯ 2، ކޭއެސްއެޗްސީ އަދި އެންމެ ލަނޑެއް. އުބޭ، އުބޭ ރަމީޒަށް. ޢަބްދުﷲ. އުބައިދުﷲ. ޣައްސާނަށް، ޣައްސާން ރަމީޒަށް، ރަމީޒް މަޑުމަޑުން ބޯޅަ ކުރިއަށް މި ގެންދަނީ. މޯޑާ ރަމީޒާ އެއް ޓީމުގެ ދެ ކުޅުންތެރިންގެ ހަޔާތުގެ ބޯޅަ މި ރަމީޒް މި ވެއްޓުނީ. ޣައްސާން ކުރިން ބޯޅަ ފޮނުވާލަނީ. އަޝްފީން، ހާލިސް. މޯޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަމީޒަށް. ރަމީޒް ގޯލާ ދިމާއަށް މަޑުމަޑުން މި ގެންދަނީ. ރަމީޒް ގޯލާ ދިމާއަށް ޖެހޭތޯ ބެލި، އެހެންނަމަވެސް ބޯޅަ މިދިޔައީ ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރަށް. އެއްލި ބޯޅަ މިއޮތީ އަނެއް ކީޕަރު އަތަށް މިދިޔައީ. ހާލިސް، ހާލިސް ކައިރިން ޣައްސާން ދެފި މިހާރު މިއޮތީ ދެކުނު ފަރާތު، ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ޖާދުﷲ، ރަމީޒް. ޖާދުﷲ ބޯޅަ މަޑުމަޑުން ޖައްސާލި ހާލިސްއަށް. ހާލިސް އަނެއްކާވެސް ފައިގަ ޖެހިފަ ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސްފަ. ހާލިސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް ޣައްސާނު، ކުޅުމުގެ ތެރެއިން ޣައްސާނު ސަޑިއްކެއަށް ދޭން މަސައްކަތް ކުރި، ސަޑިއްކެ ބޯޅަ ހޯދާފި. އަނެއްކާވެސް އުބައިދުﷲ، އުބައިދުﷲ، އުބައިދުﷲ ފައިގަ ޖެހިފަ ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރުވެފަ. ހާލިސް ބޯޅަ ފޮނުވާލި ކުރިއަށް މަޑުމަޑުން. ބޯޅަ މަތިން ވަރަށް މަތިން ޖާދުﷲ ފޮނުވާލި ބޯޅަ ޖާދުﷲ ފައިގަ ޖެހިފަ. ޣައްސާން. ސަޑިއްކެ. އުބައި ޖެހި ބޯޅަ މިދިޔައީ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޭރަށް. ހަސަން މި އެރީ ސައުދުﷲ ފައިބާފަ. ކުޅުންތެރިން ބަދަލުކޮށްފި ހަސަން. ހަސަން މި އެރީ ސައުދުﷲ ފައިބާފަ. ފައުލެއް ކަމަށް ދައްކާފި. ކޮކޯ ޓީމުގެ ސައުދުﷲ ފައިބާފަ ހަސަން މި އެރީ. ސައުދުﷲ ހަސަން މި އެރީ. އުބޭ، އުބޭ މަޑުމަޑުން ސަޑިއްކެއަށް ޖައްސާލި ބޯޅަ ސަޑިއްކެ މަޑުމަޑުން ކޮށްޓާލާ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާވެސް އުބޭ ފޮނުވާލާ ޖައްސާލި. އުބޭ ރަމީޒަށް މަޑުމަޑުން، މަޑުމަޑުން ބޯޅަ ރަމީޒަށް ޖައްސާލި، ރަމީޒް މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ. ރަމީޒް އުބޭ. އުބޭ ޣައްސާނަށް، އަނެއްކާ ރަމީޒަށް، އުބޭ. ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ފުކޯކޯ ޓީމަކީ ކިނބިދޫ ކައުންސިލާއި ކޮމިއުނިޓީ އަދި ކޯޓު ހިމެނޭ ގޮތަށް އެކުލަވާލައްވާ ހޮވާ ޓީމެއް. ކޭއެސްއެޗްސީއަކީ ކިނބިދޫ ސްކޫލާ ހެލްތް ސެންޓަރާ. ބޯޅަ ކުޅުމުގެ ތެރެއިން ސަޑިއްކެގެ ބޯޅަ، ސަޑިއްކެ ވަރަށް ބާރަށް ގޯލަށް ޖެހޭތޯ ބެލި، އެހެން ނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނެތް. ބޯޅަ ކީޕަރު ފައިގަ އަތު ޖެހި، އަދި ކޮއްކޮ ފައިގަ އަތު ޖެހި ބޯޅަ މިދިޔަ ބޭރަށް. ޖާދުﷲ. މަތަކުރި ވަރަށް ހުޝިޔާރު ކީޕަރެއް. ބޯޅަ ޖެހުމެއް ލިބުނީ ކޮކޯކޯ ޓީމަށް. ޖާދުލް ކުރިއަށް ފޮނުވާލި ގޯލުގެ އަރިމަތި މިދިޔަ ބޭރަށް. ސަޑިކެއަށް ބޯޅަ، ސަޑިކެއަށް ރަމީޒު. ރަމީޒު ސަޑިކެއަށް. ސަޑިކެ ގޯލާ ދިމާލަށް ޖެހި ރަމީޒު. ބޯޅަ މިދިޔައީ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޭރަށް. ހަސަނު. ހަސަނު ސަޑިކެ ނައްޓާލަން ގެންދެވޭތޯ ބެލި. ރަމީޒަށް މި ލިބުނީ ބޯޅަ. ރަމީޒު ޖުމާނަށް. ޖުމާން ސަޑިކެއަށް. ޖުމާނަށް ބޯޅަ މި ލިބުނީ. ރަމީޒް ވެސް ބޯޅަ. ކުޅުމުގެ ފޯރި ހައްތާ މިވަނީ ގަދަ. ކުޅުމުގެ ފޯރި، ސަޕޯޓަރުންގެ ފޯރި ހައްތާ ގަދަ މިވަނީ. ލިބުނު ބޯޅަ ކިރިޔާ ގޯލު ދަނޑީގެ ޖެހި ބޭރަށް މިދިޔައީ. ލަސާން ފޮނުވާ ބޯޅަ. ނަމަވެސް ކިރިޔާ މިދިޔައީ. ވަރަށް ރަނގަޅަށް ރަމީޒް ބޯޅަ މި ގެންދަނީ ގޯލާ ދިމާލަށް. ޖަހާލި ބޯޅަ ޖަހާލި. ލަސާން ދިޔަ ބޯޅަ މަތީ ގޯލުގެ ތެރެއަށް ވަދެގެން ލަނޑުގެ ދެވަނަ ލަނޑު. ލަނޑުގެ ލަނޑު. ކޭއެފްއެޗްސީ އަނެއްކާ ކާމިޔާބު ކުރީ. މިހާރު ކޮންމެ ޓީމަކަށް މިވަނީ ދެ ލަނޑު ކާމިޔާބު ކުރެވިފަ. ކޭއެފްއެޗްސީ އަނެއްކާ ލަނޑެއް މި ކާމިޔާބު ކުރީ. ޖޭޑު، ކޮކޯކޯ ޓީމުގެ ޖޭޑު، ސައުދުﷲ، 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 ޖާދުﷲ، ޖާދުﷲ ބޮޑު. ޖާދުﷲ ބޮލުގަ ޖެހި ދެ ބޯޅަ މިދިޔައީ ހޮން ފަރާތުން ބޭރަށް. ދެ ބޯޅަ. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ޓީމްގެ ރަމީޒް، އިންޑިއާ ކުޅުންތެރި. ރެޑު، ރެޑު، ރެޑު. ރެޑު ރަމީޒް އެއްކޮށް ވެއްޓި މަތީ ފަދަ ގޯލު މިދިޔަ ބޭރަށް މިދިޔައީ. ވަރަށް ބާރަށް އަނެއްކާ ހަމަ ޖެހި ބޯޅަ. ލަސާން ޖެހި ބޯޅަ ސަޑިކެ، ސަޑިކެ ޖެހި ބޯޅަ އަލިކޮ ހިފާފި. އަލިކޮ ހިފާ އަނެއްކާ ޖާދުލޯ މެއްލި. ފްރެޑަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އަސްވިން. އަސްވިން ޖާދުލޯ. ޖާދުލޯ. ޖާދުލޯ ސީދާ ގޯލަށް މި ޖެހީ. އެހެންނަމަވެސް ދިމާވާ ގޮތެއް ނުވި ބޭރަށް. ގޯލް މަތިން ގަލާ ސީދާ ބޭރަށް. ކޮންމެ ޓީމަކަށް ވެސް މިހާރު މި ވަނީ ދެ ލަނޑު ކާމިޔާބު ކުރެވިފަ. ގޯލް މަތިން ހުސްކޮށް ލިބުނު ބޯޅަ އެހެންނަމަވެސް ޖަހާނެ ކުޅުންތެރިޔަކު ނެތް. އަލިކޮ، އަލިކޮ ސައުދުﷲ. ޖާދުލޯ. ފްރެޑު ޖާދުލޯ އަސްވިނަށް. އުބޭ ޖައްސާ ބޯޅަ މިދިޔައީ ބޭރަށް. އެއްލުން މި ލިބުނީ ކޮކޯކޯ ޓީމަށް. އަސްވިން ކުރިއަށް ފޮނުވާލަނީ. އަސްވިން ޖާދުލޯ. އަނެއްކާވެސް ބޯޅަ މިދިޔައީ ބޭރަށް. ޖާދުލޯ މިފަހަރު ކުރިއަށް ފޮނުވާލަނީ. ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ ހުޅަނގު ފަރާތުން ބޭރަށް ބޯޅަ މިހާރު މިދިޔައީ. ކުޅުމުގެ ވަގުތު ވެސް މިހާރު ކުޑަތަން ވަމުން މިދަނީ. އަސްވިން ބޯޅަ ކޮންޓްރޯލް ކުރޭތޯ ބެލި. ރަމީޒް، ރަމީޒް އުބޭ، އުބޭ ވަރަށް ބާރަށް މި ގެންނަނީ ބޯޅަ. ފްރެޑް ބޯޅަ ހޯދާ އަނެއްކާ ފްރެޑް މި ގެންނަނީ. އިންޑިއާ. ވަރަށް ނުރައްކާތެރި ބޯޅައެއް މިދިޔައީ. ހާލިސް ބޯޅަ މަޑުމަޑުން ފޮނުވާލި ބޯޅަ. ސައުދުﷲ، ސައުދުﷲ ޖޭޑަށް. ޖޭޑަށް، ޖޭޑް ދިން ބޯޅަ ހާލިސްއަށް ލިބޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް ޖޭޑް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ހަސަން ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ޖެހޭތޯ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ހަސަން ފަޔަށް ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ބޯޅަ މި ހުޅަނގު ފަރާތުން ބޭރަށް. ޓައިމް އައުޓެއް މި ނެގީ. ކޭއެސްއެޗްސީ ޓައިމް އައުޓެއް މި ނެގީ. ރެފްރީގެ ކަރިގަނޑާއެކު ޓައިމް އައުޓުގެ ވަގުތު ހަމަވެގެން އަނެއްކާވެސް ކުޅެން މި ފެށެނީ. ބޯޅަ މިހާރު ވަނީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ އެއްލަން މިދިޔައީ ރަމީޒް، ކޭސީސީގެ ރަމީޒް. ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޔުމާނަށް، ޔުމާން އަނެއްކާވެސް ރަމީޒަށް ޖައްސާލައިފި. ރަމީޒް މަޑުމަޑުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖައްސާލައިފި. މޮޅު، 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 މޮޅު. ގޯލުގެ ދަނޑިމަތީ އެބަ. ހާލިސް، ހާލިސް، ހާލިސް. ޖާދުލްލަފާގެ ދިޔައީ ބޭރަށް. ވަރަށް ރީތިކޮށް ދެންމެ ދަނޑު ޖަހަން ފުރުސަތެއް ލިބުނީ، އެހެންނަމަވެސް ކުރާނެ ކަމެއް. ޖާދުލް ކުރިއަށް ފޮނުވާލި، ޖާދުލް ފޮނުވާލި ބޯޅަ މިއޮތީ ގޯލް ކައިރީގެ އިންމަތި ފަރާތުން ބޭރުވެފަ. ޖާދުލް ގޯލާ ދިމާއަށް ނެގި ބޯޅަ އަނެއްކާ ސުބޭ. ސުބޭ ކޮންޓްރޯލް ކޮށްލާ ކޮށްޓާލާ ގެންދިޔަ ގޯލް މިހާރު ވެއްޓިފަ. ރަމީޒް ކުރިއަށް ގެންދަނީ. ރަމީޒް ގޯލާ ދިމާއަށް ފޮނުވާލި ބޯޅަ. އެހެން ނަމަވެސް ހާލިސް ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ބޯޅަ އަނެއްކާ މަތި ފަރާތުން ބޭރަށް މިދިޔައީ. ޔުމާން ކުރިއަށް ފޮނުވާލި މަޑުމަޑުން އެއްލި ބޯޅަ މަޑުމަޑުން ސާޖިކޮ، ކީޕަރ އަލިކޮ ބޯޅަ ވަރަށް ރީތިކޮށް ހިފާލި. އަލިކޮ އަސްވީނަށް. އަސްވީން ހާލިސަށް. އަސްވީން ހާލިސް ވެއްޓިއްޖެ. ރަމީޒް ފައިގަ ދިން. ޔުމާން ބޯޅަ ކައިރިން މިރި. އަނެއްކޮޅުން ޖޭޑު ވެސް އެބަހުރި. ބޯޅަ ކުރިއަށް ފޮނުވާލަމުން ޖޭޑު މިރި. 9 ނަމްބަރު ޖޭޑު. ކޮކޯ ޓީމު ޖޭޑު ފޮނުވާލި ބޯޅަ. އަސްވީން ގޯލާ ދިމާއަށް ދިޔަ ވަރަށް އެހެން ނަމަވެސް ގޯލް މަތިން ބޯޅަ ދިޔައީ. ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ރަނގަޅު ފުރުސަތެއް މިފަހަރުވެސް މި ލިބުނީ. އެހެން ނަމަވެސް ގޯލް ވަންނަ ގޮތެއް ނުވި. މިހާރު މިވަނީ ކޮންމެ ޓީމަކަށް ވެސް ދެ ލަނޑު ކާމިޔާބު ކުރެވިފަ. ޖާދުލް މަޑުމަޑުން މި ގެންނަނީ ބޯޅަ. ޖާދުލް އަނެއްކާވެސް ހާލިސަށް ޖެހި ބޯޅަ، ހާލިސް ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް ގޯލުގެ އަރިމަތީ ދާގަނޑު ބޯޅަ މި ޖެހުނީ. ގޯލް ކީޕަރ ނިޔާޒް ބޯޅަ އެއްލާ. ޖާދުލް. ހާލިސް ވަރަށް ރީތިކޮށް ގޯލާ ދިމާއަށް ފޮނު. ދަނޑުމައްޗަށް އެއްވެސް ބާވަތެއްގެ ކުންޏެއް ނޭޅުމަށް ދަންނަވަން. އެބޭފުޅަކު ގެނައި ކުންޏެއް އެބޭފުޅަކު ހިފައިގެން ދިއުމަށް، އެހެން ނޫންނަމަ ކުނި އެޅުމަށް ހާއްސަ ކުރެވިފައިވާ އެއްޗެއް ކުނި ލުމަށް ދަންނަވަން. ދަނޑު ހަޑިވާ ޒާތުގެ އެއްވެސް ކަމެއް އެއްވެސް ބޭފުޅަކު ނުކުރުމަށް ދަންނަވަން. ޣައްސާން، ޣައްސާން، ޖުމާނަށް، ޖުމާން އެއްލި ބޯޅަ، މަޑުމަޑު ރަމީޒަށް މި ލިބުނީ، ރަމީޒް ގޯލާ ދިމާއަށް ޖަހާލި. ބޭރު، ދަނޑުގެ ބޭރު މި. ކުޑަ އަރިމަތީ ފަރާތް ޖެހިފަ ބޯޅަ މިދިޔައީ އަނެއްކާވެސް ބޭރަށް. ޣައްސާން ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. އަސްވީން، އަސްވީން، ހާލިސަށް، ޖާދުލްއަށް. ޖާދުލްއަށް ޖެހި ބޯޅަ، ޖާދުލް ފައިގަ ނުޖެހިގެން ގޯލުގެ ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ވަރަށް ބާރަށް ޖެހި ބޯޅަ، އެހެން ނަމަވެސް ގޯލުގެ ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ލަނޑެއް ކާމިޔާބު ކުރުމުގެ ފުރުސަތެއް މި ގެއްލުނު. ކޯނަރަކަށް މިދިޔައީ. ކޯނަރު ކުޅެފަވާނީ އުބޭ. އުބޭ ޖުމާނަށް. ޖުމާން ޖެހި ބޯޅަ މިއައީ ރަމީޒަށް. ރަމީޒް ޖެހި ބޯޅަ މިދިޔަ އިރުމަތީ ފަރާތުން ބޭރަށް. ދާދުލޯ، ދާދުލޯ މަޑުމަޑުން ބޯޅަ ކުރިއަށް މިގެންދަނީ. ހާލިސް. ފުރުސަތު ލިބުނު. އެހެން ނަމަ ހަސީން ގޯލާ ދިމާ ޖެހި ވަރަށް ބާރަށް ބޯޅަ. އެހެން ނަމަވެސް ގޯލުގެ އިރުމަތީ ފަރާތުން އަނެއްކާވެސް ބޯޅަ މިދިޔައީ ބޭރަށް. އަސްވީން ބޯޅަކުން ހާލިސް ބޯޅަ ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ގޯލް މަތިން ބޭރަށް މިދިޔައީ. އުބޭ ފައިބާފަ މި އަރަނީ ސަޑިކް އަނެއްކާވެސް މިއެރީ. ލަސާން، ލަސާން ސަޑިކް ގެސޭތޯ މި ސަޑިކް ކޮންޓްރޯލް ކޮށްފި މެއިން. ސަޑިކް މެއިން ކޮންޓްރޯލް ކުރި ބޯޅަ ޖުމާނަށް. ޖުމާން ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ގޮސް އާލިކު ބޯޅަ ނަގާ މަޑުމަޑުން ފޮނުވާލީ. ހާލިސް ޖެހި ބޯޅަ މިދިޔައީ އަނެއްކާ އިރުމަތީ ފަރާތުން ބޭރަށް. ރަމީޒް ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ ސްކޫލް ދިފާއުގަ ނުޖެހި ގޯލު ކައިރިން ނެއްޓި ބޭރަށް. ހާލިސް ޖޭޑު. ހާލިސް ދެވޭތޯ ބެލި ޖޭޑު. އެހެންނަމަވެސް ހާލިސް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ކީޕަރު ނިޔާޒް ބޯޅަ ބީނދެނީ ކުރިއަށް. ސަޑިކެ. ސަޑިކެ، ސަޑިކެ. ލަސާނަ. ލަސާނަ. ސަޑިކެ މިގެންދަނީ ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑުން ކޮށްޓާލާ މިދަނީ ކުރިއަށް. ކުރިއަށް ޖުމާނަ ބޯޅަ ޖަހާލި. އެހެންނަމަ ޖުމާނަގެ ސީދާ މި ދިޔައީ ގޯލު މައްޗަށް އަނެއްކާވެސް ބޭރަށް. ޖުމާނަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބުނީ ގޯލެއް ޖަހާނެ. އެހެންނަމަ ގޯލަށް ސީދާ ވާގޮތެއް ނުވި. ލަސާން ގޯލު ޖަހާ ބޯޅަ. ހަސަނު. ހަސަނު ވަރަށް ގަދަ ޖެހި ބޯޅަ މިހާރު މިދަނީ ބޭރަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލީ ޖުމާން. ޖުމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައުދުއްލޯ ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ މިދިޔައީ. ކޯނަރަކަށް މިދިޔައީ ސައުދުއްލޯ ގައިގަ ޖެހިފަ ކުކުގަ ސައުދު. ސަޑޭ އަނެއްކާ ލިބުނު ފުރުސަތެއް، ކޯނަރ ނަގާ ލިބުނު ފުރުސަތެއް ތެރޭގަ ސަޑިކެ އަމިއްލަ ލަނޑު މި ޖެހީ. ސަޑިކެ، ކޭއެސްއެފްސީގެ ސަޑިކެ އަނެއްކާ ލަނޑު މި ޖެހީ. ޖަހައިގެން މިހާރު މިވަނީ ތިން ލަނޑު ކާމިޔާބުކޮށްފަ. ހަސީން ވަރަށް ބާރަށް ގޯލާ ދިމާއަށް ޝޫޓް ކުރި ބޯޅަ އެހެންނަމަވެސް ގޯލުގެ މަތިން ދިޔައީ. މިހާރު މިވަނީ 3 ލަނޑު 2 ލަނޑު. ކޭއެސްއެފްސީ 3 ލަނޑު، ކޮކޯކޯ ޓީމަށް މިވަނީ 2 ލަނޑު. އަލިކޮ، އަލިކޮ އަސްވީނަށް. ސައުދުއްލޯ، ސައުދުއްލޯ ކޮށްޓާލާ ރީތިކޮށް އަނެއްކާވެސް ހާލިސް، ހާލިސް އަސްވީނަށް. އަސްވީން ސައުދުއްލޯ. އަސްވީން ގޯލާ ދިމާއަށް ޖެހޭތޯ ބެލީ އެހެންނަމަވެސް ރަމީޒް ރާޖީ. ސަޑިކެ ބޯޅަ ކުރިއަށް ގެންދަނީ. ސަޑިކެ ރަމީޒަށް. ރަމީޒަށް ބޯޅަ ގެންދިޔަ. އަސްވީން، އަސްވީން ޖޭޑު. ހާލިސަށް، ހާލިސް. ޖުމާން ހާލި ބޯޅަ ޖެހުމަށް ބޯޅަ ބޭރަށް ގޮސްގެން މިއަދުގެ މެޗު ނިމިގެން މިދިޔައީ 3 ލަނޑު 2 ލަނޑުން. ކުންޏެއް ކުނި އަޅާ އެއްޗެއް އެއްލާލުމަށް ދަންނަވަން. ދަނޑުތެރެ ސާފުކޮށް ބޭއްވުމަށްޓަކާ އެއްވެސް ބޭފުޅަކު ދަނޑަށް ކުނި ނޭޅުވުމަށް ދަންނަވަން. މިހާރު ދެ ޓީމުގެ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކަށް ސަލާން ކުރަމުން މި ގެންދަނީ. މެޗު ނިމިގެން. މިއަދުގެ މެޗުގެ މޭން އޮފް ދަ ޝަރަފުވެރި މެހެމާން އިނާމު ދެއްވުމަށް އަޅުގަނޑު ދަންނަވާލާނަން. ފެނަކަ ސްޓޭޝަން މެނޭޖަރ އާދިލް މުހައްމަދު. މިއަދުގެ މޭން އޮފް ދަ މެޗަށް ހޮވިފަވަނީ ކޭއެސްކޭއެޗްސީގެ ޖާޒީ ނަމްބަރު 18 އަޙްމަދު މުޙައްމަދު ސަޑޭ. ސަޕޯޓަރުން ދިއުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ދަންނަވާލަން، އެބޭފުޅަކު ގެނަ ކުންޏެއް ހިފައިގެން ދިއުމަށް ދަންނަވަން. އެހެންނޫނީ ކުނިއަޅާ އެއްޗެއް ޚާއްޞަ ކުރެވިފައި އެއްޗެއް ކުނި އެޅުމަށް ދަންނަވަން. ދަނޑުމައްޗަށް އެއްވެސް ބޭފުޅަކު ކުނިކޮޅެއް ނޭޅުމަށް ދަންނަވަން.